제 최애 빨간 피크민 되나요? 아니, 빨강 피크민님, 저 사실 피크민 만들고 싶었는데 딱 요청이 있어서 너무 좋았어요. 그래서 그냥 피크민만 만들려다 한 단계 업그레이드 했습니다. 모닥불째는 빨간 피크민 컨셉의 테라리움 느낌으로 만들었는데 댓글로 어떤지 의견 남겨주세요. 포인트인 코도 붙여주고 눈도 붙이고 잎사귀까지 만들어서 꼬댕이에 붙여서 마무리했어요. 짠! 이렇게 빨간 피크민 완성입니다. 그럼 다음엔 뭘 만들면 좋을지 댓글로 남겨주세요.